안녕하세요, 꽁시당입니다. 오늘 날씨도 좋고 고기를 구워 먹고 싶어서 올라왔습니다. 여기가 어디? 여기로? 옥상. 낮부터 한번 달려봅시다. 일단 구워버려야지. 투하. 같이 먹으려고 아주 막강하게 끓여왔는데 아우씨, 한번 또 맛을 한번 볼까요, 좀? 된장찌개 죽이네 진짜. 와. 시원하게 맥주 한 잔 먼저 찌끄려야겠어. 아이고, 자, 아따 시원하겠다. 시원하게. 짜잔. 시원하다. 소금. 너무 맛있어. 고기가 이제 슬슬 익어간 게 이제 윤활유를 또 장전해버려야지. 된장 발라가지고. 짠! 와. 고기 한 점 올리고, 오사리, 양파, 된장 탁 발라가지고, 짠! 이야. 난 다 가진 여자야, 이 세상은. 다 필요 없다, 말. 삼겹살 하나 이렇게 행복한 여자. 새소리 그냥 짹짹하게 쌓고, 이 앞에 강아지 아주 그냥 엄청 지져 쌓고 아주 그냥 삼겹살 지글지글 막 이거 가불고 막 나 진짜 오늘 낮술은 진짜 제대로 땡길 것 같아요. 자, 짠! 이게 천국이지. 와. 또 손 떨려보네. 나 진짜 미쳐버리겠네. 자, 짠! 와. 나 그만 좀 지서라 좀. 진짜 하루 종일 지네 저거. 아주 그냥 분리불안이가 진짜. 내가 대단히 키우고 싶네 진짜. 강아지를 사랑하지 왜 이렇게 저렇게 강아지를 이렇게 하루 종일 짖게 만들까. 참말로 마음 아파 죽겠네. 삼겹살 좋아. 그만 지서라. 누나 좀 술 좀 먹자 좀. 더 지저분해. 짠. 내가 고기를 구워서 더 그런가? 냄새 나가지고. 짜잘하지만 이게 세상 사는 맛.
남자친구 만나가지고 소고기 세개 썰어야 되는데 뭐 옥상에서 삼겹살을 걷고 앉아있고 데데데데데데데데데 에휴 그래도 난 이게 좋다. 아이고 연병하네 진짜 씨. 아이고 씨. 스테이크 아니면 어쩌나 뭐 삼겹살이 더 고소하고 맛있는데 하다 바람 겁나게 부네. 총각부터 이거 쓴 게 비켜봐라. 근데 저는 여러분 이게 더 맛있어요. 훨씬 소고기보다 돼지고기가 더 맛있어요. 그런 여자입니다. 짜잔. 떡국수 더럽게 맵네. 본격적으로. 좋다 오늘. 하이라이트는 볶음밥인 게 싹 재료 싹 때려 놓고 볶아봅시다. 또 한국 사람은 또 고기 먹고 탄수화물 먹고 해야지. 압류. 소리 봐라 진짜. 아따 맛이. 빼. 와, 옛날에 우리 20대 때 내 초반에 진짜 테크노의 여왕이었는데, 참. 이 맛있는 냄새에서 엉덩이가 들썩여서 내가 20대 초반 때 진짜 테크노의 여왕이었는데, 진짜. 진짜 나이트에서 그냥 막, 기둥 하나 잡고 막, 에이, 막 이랬을 때가, 진짜. 이정현아 설마했던 내가 나를 떠나버렸어. 설마했던 내가 나를 버렸어. 우후. 에휴 이제 웨이브도 안되고 관절이야. 진짜 그때 여러분 아시죠? 2000년도에 진짜 테크노의 열풍이었거든. 진짜 어딜 가든 뭐 그거 아시죠? 빼 그때 뭐가 돌리고 막 일단 기둥을 잡으면 그냥 끝날 거예요. 그냥 막 나이트 가가지고 진짜 20년도 초반 때 제가 그래 20년도 초반이래. 내가 거기서 종로에서 진짜 테크노의 여왕으로 진짜 1등 먹었던 여자입니다. 종로 3가 김도환이가 1등 먹었던 거 나도 1등 먹었다 아닙니까? 진짜 내가 거기서 양주를 하나 그냥 테크노 하나로 그냥 막 조져가지고 그냥 그때가 재밌었는데 진짜. 근데 지금 뭐가지 디스코 올까봐 흔들지도 못하겠다. 진짜 짠이나 해. 소주나 뭐야지 뭐. 에이. 그때는 그랬어요 진짜. 종로에서 날렸던 여자입니다. 짠. 옛날 생각도 나고 진짜 기분 너무 좋다. 삼겹살도 맛있고 볶음밥은 막 미쳐버렸네. 오늘도 진짜 너무 맛있게 잘 먹었습니다. 다음에 또 만나요. 이거 언제 치고 나 진짜 예병 진짜 씨. 무슨 힘이 되는 거야.